ผว่าเพชรลำเพลินบ่ดังบ่ปังบ่มีงาน ให้มาเบิ่งคลิปนี้ หลังจากได้เล่นปีใหม่ช่วงสงกรานต์ เจ้าภาพตัดสินใจจ้างล่วงหน้าอีก 2 ปี กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวคลิปนี้ ฟังสำเนียงเสียงเว้ากะค่อนข้างว่าคัดๆ คอแหน่จักหน่อยหนึ่งท่านผู้ชม เพราะว่าเจบ่าวลาวรู้สึกเจ็บคอ รู้สึกบ่สบายคอ นั่นเอง เพราะว่าเนาะ อากาศร้อน กินข้าวเสร็จ กินข้าวแล้วก็เล็งใส่น้ำเย็นเลย บ่แม่นว่าเป็นหวัดเป็นไอ เพราะว่าเจบ่าวลาวไปตากแดด เล่นฮดสรงน้ำช่วงปีใหม่เด้ ปีใหม่นี้เจบ่าวลาวบ่ได้ไปเลย ได้ไปแต่มื้อเดียว ไปสรงน้ำพงน้ำพระ แถวอ้อมบ้านเจบ่าวลาวเท่านั้นท่านผู้ชมเนาะ มื้อวานนี้ก็เป็นมื้อสุดท้ายที่ทางประเทศลาวก็เล่นสงกรานต์เล่นปีใหม่ท่านผู้ชม แต่ว่าจบมื้อวานนี้ไปแล้ว แต่ว่าทางหลวงพระบางเด้อ เป็นจังหวัดเดียวที่ยังเล่นบุญปีใหม่อยู่ ยังบ่ทันจบเทื่อ มื้อนี้ตอนเช้าก็พากันไปเฮ็ดพิธีอัญเชิญพระบางลงมาฮดสรง จะได้ฮดสรงเป็นเวลา 5 วันท่านผู้ชมเนาะ อัญเชิญจากพระราชวังหลวงพระบาง ลงมาใส่สู่วัดใหม่ซึ่งอยู่ข้างๆ กันนั่นแหละ จะฮดสรงเป็นเวลา 5 วัน ช่วงนี้คนลาวทั่วประเทศ หรือว่าคนไทยบางคนก็อาจจะฮู้อิทธิฤทธิ์ของอันนาพระบางอยู่แล้ว ถ้าไผมีโอกาสยังอยู่ในหลวงพระบางก็สามารถเข้าไปขอพร เข้าไปฮดสรงได้เนาะ ไปโต่งเอาน้ำฮดสรงของพระบางนี่ เข้ามาพรม เข้ามาอาบน้ำ แล้วก็ไปขอพรเขาว่าเรื่องการเรื่องงานจะได้ 100 เปอร์เซ็นต์ ว่าซั่น อันนี้ความเชื่อส่วนบุคคล ไผมีโอกาส ครั้งหนึ่งในชีวิตก็พากันไปเนาะ สรงน้ำพระบาง 5 มื้อ หลังจากนั้นแล้วเนาะ จะได้อัญเชิญพระบางขึ้นไปเก็บเมี้ยนไว้ที่พระราชวัง แล้วก็จะเอาพระม่านลง พระม่านอยู่ที่วัดเชียงทอง ซึ่งเป็นวัดอันดับหนึ่งของเมืองลาวเนาะ เป็นวัดที่สวยงามที่สุด เป็นสถาปัตยกรรมของ ฝีมือของคนล้านช้างต้นฉบับเนาะ พระม่านก็มีชื่อเสียงโด่งดังคือกัน พระม่าน หรือว่าพระเจ้าแห่งลมฝน อันนี้เป็นฉายาของคนจีนเขามอบให้แก่พระม่าน เวลาอัญเชิญมาจะเกิดฟ้าฝน ฟ้าลมฝนตก เฮือนซานบ้านซองเปเพม้างเพเกือบทุกปี ไผบ่เชื่อลองเบิ่งเนาะ ประมาณวันที่ 25 26 จะอัญเชิญพระม่านลงนะท่านผู้ชมเนาะ อันนี้คือข้อมูลคร่าวๆ การเล่นบุญปีใหม่ลาวอยู่ทางฝั่งลาวเด้อ เอากลับคืนมาเข้าสู่หัวข้อหลักของพวกเฮา ซึ่งข้อยก็ห่างหายไปหลายเดือนเติบที่บ่ได้เฮ็ดคลิปเกี่ยวกับวงเพชรลำเพลินเนาะ เพราะว่ามันบ่มีประเด็นอีหยังที่จะให้พวกเฮาเฮ็ด แต่ว่าหลังจากที่ช่วงปีใหม่นี้วงเพชรลำเพลินเพิ่นก็ได้โอกาสได้ไปแสดงตอบแทนบุญแทนคุณบรรดาเจ้าภาพที่เพิ่นจ้างไปท่านผู้ชมเนาะ แล้วข้อยก็เห็นคลิปหนึ่งจากเพจส่วนตัวของผู้ใหญ่บ้านสายจวด เพิ่นออกมาเฮ็ดคลิปสั้นๆ หลังจากที่เพิ่นไปแสดงในช่วงสงกรานต์ และเจ้าภาพเจ้าการเจ้างานก็ติดอกติดใจเนาะ เพิ่นก็ได้กำไรจากการขายบัตรจองตั๋วให้คนเข้ามาเบิ่ง เพิ่นก็ตัดสินใจจ้างวงเพชรลำเพลินเนาะ เป็นหยังเพิ่นจึงตัดสินใจจ้าง อันที่หนึ่งมาแล้วแหละ วงเพชรลำเพลินก็อาจจะราคาบ่แพงส่ำกับวงดังๆ วงแนวหน้าของเมืองไทย อันที่หนึ่งเนาะ อันที่สอง จ้างวงเพชรลำเพลินไปก็เรื่องการซื้อบัตรจองตั๋วเข้าชม มันก็บ่เฮ็ดให้เพิ่นขาดทุนเนาะ อันนี้อันที่สองเด้ เพิ่นก็เลยตัดสินใจจ้างเนาะ และอันที่สาม การตอบรับ การแสดง ก็บ่ได้ขี้ร้ายเนาะ ก็บ่ได้ขี้ร้ายเกินไป เบิ่งๆ แล้วก็เทียบเท่ากับวงใหญ่ๆ วงดังๆ เพราะฉะนั้น สามอันหลักๆ มันจึงเฮ็ดให้เจ้าภาพตัดสินใจจ้างล่วงหน้าข้ามปีอีก 2 ปี ท่านผู้ชมเอ้ย ข้อยมีคลิปเนาะ มีคลิปตัวอย่าง คลิปหลักฐาน ที่เขามาเซ็นสัญญาจ้างกันอยู่หลังเวทีเลย ให้พวกเจ้าไปเบิ่งซะก่อนแล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ว่าตกลงกันเรียบร้อยแล้วเนาะ วันนี้ก็ถือว่าเซ็นสัญญาสดๆ หลังเวทีเป็นที่เรียบร้อยนะครับ สำหรับวันนี้นะครับก็ขอบคุณคณะกรรมการท่านเจ้าภาพ ในวันที่นะครับ 15 เมษายน 2570 ครับ จ้างขาม 2 ปีนะครับ ที่สถานที่ตรงนี้คือวัดเจริญผล อำเภอบ้านเข้า เป็นอำเภอบ้านเข้า จังหวัดชัยภูมินะครับ พร้อมรถแห่ ก็เจ้าภาพนะครับ ตกลงเซ็นสัญญาว่าจ้างหมอลำเพชรลำเพลินเต็มวง พร้อมกับรถแห่เพชรลำเพลินออลสตาร์ครับ เจอกัน นะครับ ในวันที่ 15 เมษายน 2570 ครับ โอเค ขอบคุณคุณพ่อ หรือว่าเป็นประธานใหญ่ ผู้ดูแลนะครับ ผู้ดูแลหมู่บ้านนะครับ คุณพ่อนะครับ ทุกท่านนะครับ อันนี้คุณพ่อ อันนี้คุณพ่อประสิทธิ์ อันนี้คุณพ่อประกอบ อันนี้คุณพ่อต้องสุข คุณพ่อประสิทธิ์ คุณพ่อต้องสุขครับ คุณพ่อประกอบ ประกอบ พีรเพชร โอ้โห ขอบคุณแล้ว ท่านผู้ใหญ่สวัยนะครับ อดีตตำแหน่งเบิด อดีตเป็นพยาบาล ถึงไอ้ สส ถึงไอ้รองสภา โอ้ย ขอบคุณหลายๆ เด้อครับเด้อ ครับ เอาเดี๋ยวเจอกัน ได้บุญนำกันหลายๆ บัดนี้ เอา ขออนุญาต ขออนุญาต คอยใช้ บ่ได้ถ่าย เป็นจั่งใดท่านผู้ชม FC ทั้งฝั่งไทยและก็ฝั่งลาว พวกเจ้าได้เห็นแล้วบ่ ข้อยก็ว่าแล้ว บางคนนี่นะ ไปวิพากษ์วิจารณ์ ไปตำหนิติชม ก็ตำหนิติชมแบบเกินขอบเขต บอกว่าวงนี้บ่มีหยัง การบริหารบ่เป็นมาตรฐาน การบริหารบ่เก่ง เว้าปานเว้า ดูหมิ่นดูถูกทั้งผู้ใหญ่บ้านสายจวด ข้อยก็เคยเว้าว่าแล้ว ว่าลาวมีสายเลือดของนักสู้ สายเลือดของวงการหมอลำ เหตุใดลาวจึงบ่มีความสามารถบริหาร ลาวเป็นส่ำเกือบว่าลูกกกคนหนึ่งแหละ อยู่ในวงสาวน้อยเพชรบ้านแพง ลาวก็คลุกคลีมาตั้งแต่ยังน้อยๆ เป็นหยังลาวจะบ่มีความอาจความสามารถ ลาวได้รับยีนมาเต็มๆ จากแม่สุภาพ จากพ่อผู้สร้าง เพราะฉะนั้นแล้ว คนเฮาน่ะเห็นคนล้มอย่าสู่ข้าม เห็นคนล้มต้องพยุงเขาขึ้น มีมื้อใดมื้อหนึ่งเขาต้องมีวันนี้ และข้อยก็มีวันนี้ และนอกจากนั้นเขาบ่ได้จ้างวงใหญ่วงเดียว เขาจ้างทั้งวงใหญ่ จ้างทั้งรถแห่ ควบคู่กันไป คือดัง คือปังทั้งวงใหญ่ ปังทั้งรถแห่ คือจะได้ควบคู่กันไป และก็จะได้มีการมีงานอีก 2 ปีข้างหน้า 2 ปีซ้อน มันหายากเด้ วงเพชรลำเพลินที่จะเป็นแบบนี้ และข้อยก็เชื่อว่าหลังจากปีใหม่นี้ มันคงจะเป็นเวลาของเพชรลำเพลินเป็นแท้แน่นอน ท่านผู้ชมเนาะ มันมีเวลาของไผของมันทุกวง คนเฮาก็คือกัน การใช้ชีวิต ทุกคนมีความแตกต่างกัน บางคนนี่โชคมันมาไวก็ได้เข้าไวสบายกว่าหมู่ บางคนนี่โชคมาช้าต้องได้ลำบากก่อน ก็ได้อดทนอดลำบากกากกำก่อน สั่วสิมาฮอดคิวของตนเอง มันเป็นแนวนี้ในเรื่องชีวิตกัน เรื่องเวรเรื่องกรรม เรื่องโชคลาภ มันเป็นแบบนี้ บางคนก็โชคมาไว มาไวก็ไปไว บางคนโชคมาช้า มาช้าแต่กินยาวนาน เพชรลำเพลินก็เช่นเดียวกัน เฮาได้รับความพิสูจน์ การพิสูจน์เป็นที่เรียบร้อยแล้วจากเจ้าภาพงานนี้ ท่านผู้ชม และนอกจากงานนี้มันยังมีอีกหลายหลายงานอีกตื่ม ท่านผู้ชมเอ้ย ที่บ่ได้เป็นข่าวลักษณะแบบนี้ อันนี้ครั้งนี้ข้อยเห็นว่ามันสมมาพาควรละ สมแก่เวลาและ เห็นครั้งนี้ คันกรณีว่าเขาจ้างแต่วงใหญ่ ข้อยก็บ่ออกมาเฮ็ดคลิปดอก แต่ว่าเขาจ้างเซ็นสัญญาทั้งวงใหญ่ทั้งรถแห่น่ะ เพราะฉะนั้นแล้วเจ้าภาพเขาจึงมั่นอกมั่นใจว่าถ้าเขาเอาวงนี้ เขาจะบ่ลุกทุน เขาจะบ่ขาดทุน และวงนี้ราคาก็เหมาะสม ราคาบ่แพงเกินไป มันจึงเฮ็ดให้เขาตัดสินใจจ้างด้วยคุณภาพ ด้วยจ้างแล้วเขาได้กำไร จ้างแล้ว FC แฟนคลับมัก ผู้ชมมัก เขาจึงตัดสินใจจ้าง อันนี้คือการเคลื่อนไหวครั้งล่าสุดของวงเพชรลำเพลิน ขอแสดงความยินดีนำผู้ใหญ่บ้านสายจวดและแม่พรปรีดี ขอให้ดังๆ ปังๆ แบบนี้ตลอดไป คลิปนี้ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี